รดเถิดรีบสร้างความดี ก่อนนาทีสุดท้ายมาถึง อย่ามัวหลงเพลินกับกิเลสที่คอยฉุดดึง เอาธรรมะเป็นที่พึ่ง ดึงพ้นห้วงอเวจี วันคืนเคลื่อนคล้อยยิ่งคอยระวัง เจ้ากรรมนายเวรประดัง อาจพลาดพลั้งจบเกมชีวิต มิได้ฝึกจิต ลมหายใจไว้เลยก่อนนี้ สุดท้ายสู่อเวจี ไม่มีโอกาสแก้ตัว ตอนยังชีพอยู่ ให้เป็นผู้รู้ผู้ตื่น เราไม่อาจฝืนกฎแห่งกรรมที่ติดตามตัว สิ้นลมหายใจ ก็ไปตามผลกรรมดีชั่ว สติรู้ตัว ส่งให้เราพ้นทางอบาย ฝึกจิตดูใจก่อนกายถมดิน ดูลมหายใจจนชิน ต่อชีวิตให้ยืนยาวไกล จิตที่ฝึกแล้วย่อมส่งผลต่อกายและใจ สำคัญที่ลมสุดท้าย จิตผ่องใสไปดีแน่นอน ยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุต๋นจุองค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ เป๋นต้นเป๋นประธาน ตลอดจ๋นครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณร จุต๋นจุองค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ครูบาสังฆะ ต้านเจ้าอาวาส ตลอดจ๋นตางป้อแก่ป้อแคว่น ได้เปิดออกลำโพง หอกระจายข่าวเสียงต๋ามสายของวัดวาอารามของบ้านต่างๆ หื้อญาติโยมศรัทธาได้สดับฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ได้ติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดฝายหิน เฟซบุ๊กของต้านตุ๊เจ้าบ้านนอกทิตะสิปโป ตลอดจ๋นหลายๆ เฟซบุ๊กตี้เป๋นญาติธรรมในรายก๋าน ได้ฟังแล้วก็ได้กดแชร์ กดไลก์ ส่งต่อๆ กั๋นไป เปื้อหื้อญาติธรรมได้สดับฟังเสียงธรรมะกั๋นอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมภาพพระครูวิสิทธิ์ ศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำธรรมะ สาระปื้นบ้านปื้นเมือง ธรรมค่าวมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ตึงวันตึงวัน ตั้งแต่เวลา 6 โมงเถิง 7 โมงเจ๊าโดยประมาณ ยกเว้นปี้น้องตี้ฟังสัญญาณจากดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ก็ฟังกั๋นเมื่อค่ำยามคืน ต้องกราบขอบพระคุณในเมตตาบารมีของต้านผู้อำนวยก๋านทุกสถานี เจ้าหน้าตี้ ช่างเทคนิค ผู้ควบคุมก๋านกระจายเสียงทุกๆ ท่าน ทุกๆ สถานีตวย และขอบคุณเจ้าของเฟซบุ๊กทุกท่านตี้ได้กดแชร์กดไลก์กั๋น ปะกั๋นวันนี้เป๋นวันพระ เป๋นวันศีล วันมหาอุโบสถศีล เดือน 8 แฮม 15 ค่ำ หรือว่าเดือน 8 ดับ วันพูกนี้ก็จะเดือน 9 ออกละ ก๋าลเวลาวันเวลาล่วงเลยผ่านป๊นโดยความรวดเร็วว่องไว จากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นเดือน คลาดเคลื่อนไปโดยบ่นิ่ง บ่อยู่ดาย บ่รอใผ วันเวลาผ่านป๊นบ่ได้รอใผสักคน บ่ใจ้ว่า เออ รอคนนั้น รอคนนี้ ไม่มีวัน กำว่ารอไปของเปิ้นเรื่อยๆ เพราะฉะนั้นเฮาต้านตังหลายจะต้องตวยต๋ามก๋าลเวลาหื้อตัน ตื่นเจ๊ามาก็กึ๊ดพิจารณา ตลอดจ๋นตรวจตราตรวจสอบในรอบวันตี้ผ่านมา มีอะหยังอันใดตี้มันขาดตกบกพร่อง ก็เสริมเติมหื้อมันดีขึ้น อันไหนตี้มันดีแล้วก็เสริมเพิ่มเติมดีขึ้นไปเรื่อยๆ วันนี้เป๋นวันพระวันศีล ตางรายก๋านตี้ได้จัดมาโดยตลอดเมื่อวันพระวันศีลมาเถิง ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็จะได้เจิญจวนสาธุชนญาติโยมตังหลาย เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า โดยก๋านไหว้พระ สมาทานศีล และฟังพระธรรมเตสนาเป๋นลำดับไป โอกาสบัดนี้ ใผตี้ได้เตรียมขันหรือว่าพานดอกไม้ธูปเตียนไว้ ก็จัดเตรียมหื้อเรียบร้อย แล้วก็ดังตี้ได้บอกมาโดยตลอดว่า วันพระวันศีล ถ้าเป๋นไปได้เจิญจวนพุทธศาสนิกชนทุกท่าน ได้นุ่งขาว ห่มขาว อันเป๋นสีของความบริสุทธิ์ผุดผ่อง และผ่อหื้อเป๋นระเบียบเรียบร้อย ตี้สำคัญก็เป๋นก๋านประกาศหื้อจาวโลกได้ฮู้ได้ทราบว่าเฮาเป๋นพุทธศาสนิกชน ทุกวันพระ ทุกวันศีล บ่ว่าจะเป๋นศีลน้อยศีลใหญ่ ถ้าเป๋นไปได้ อี่ป้ออี่แม่ ญาติโยมศรัทธา ลูกหลานต้านเต้า เยาวชนคนดี ใส่ชุดขาว นุ่งขาวห่มขาว ก็จะได้เป๋นระเบียบเรียบร้อย ดูแล้วสวยสดงดงาม ก้อยๆ ฝึกกั๋นไป เมินไปเมินไป มันก็จะชิน แล้วก็จะทำหื้อฮู้ว่า โอ้ เมื่อเถิงวันพระวันศีลนี่ ประเทศไทยเฮาหรือทั่วโลกตี้นับถือพระพุทธศาสนา ปากั๋นนุ่งขาวห่มขาว แล้วลองหลับต๋าจินตนาก๋ารว่าภาพนั้นมันจะประทับใจ๋เต้าใด อันนี้ตุ๊ลุงได้เจิญจวนและรณรงค์มาโดยตลอดเนาะ วันพระวันศีลเตรียมขันข้าวตอกดอกไม้ ถ้าไปวัดได้ก็ไปวัดไปวา ไปใส่ขันข้าวตอกดอกไม้ ส่งซาข้าวซาบาตร ทำบุญตักบาตร ประพฤติวัตรปฏิบัติธรรม ไปบ่ได้ก็อยู่บ้านอยู่จอง นบไหว้สาเอาเนาะ โอกาสบัดนี้เจิญทุกท่านเข้าเฝ้าพระผู้มีพระภาคเจ้าพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สะการะนะ พุทธัง อภิปูชยามะ อิมินา สะการะนะ ธัมมัง อภิปูชยามะ อิมินา สะการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกาลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสะระถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกาละนิโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ได้ไหว้พระนบธรรม จุ่มอกเย็นใจ๋แล้ว ต๋อนนี้ไปตั้งอกตั้งใจ๋ สมาตานฮับศีลเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย ได้ไหว้พระ ได้สมาทานศีล เป๋นตี้เรียบร้อย ลำดับต่อไป เจิญญาติโยมตังหลาย ได้ติดต๋ามฮับฟังธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณพรหมา ซึ่งได้นำมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังมาเถิงยังผูกถ้วนตี้ 15 จบไปต๋อนนึ่ง วันนี้ก็จะอยู่ผูกถ้วนตี้ 15 ต๋อนตี้ 2 แล้วก็ลวดขึ้น ถ้ามีเวลาก็จะลวดขึ้นผูก 16 ถ้าบ่เถิงบ่มีเวลาก็คงจะจบต๋อนผูกตี้ 15 เน่อ ในตะวานี้ ต๋อนตี้ตะวาหลังจากตี้โพธิสัตว์เจ้าวิปุคคลปัตต์ได้ปราบปรามอริราชศัตรูตี้มารุกรานจาวบ้านจาวเมือง หลังจากตี้ได้ไปปบปะฮักกั๋นละ ในต๋อนนี้ก็ได้มีความกึ๊ดตี้ใค่ทดสอบทดลองจิตใจ๋น้องของตั๋วเก่าแหมกำ ว่าจะเหมือนอย่างตี้เปิ้นว่าก่อ เพราะคราวก่อนก็ไปทดสอบครั้งนึ่งละ ปรากฏว่าน้องคือสัปปะกิ ได้ประมาทดูแควน โดยก๋านตี้เปิ้นทดลองอย่างตี้กำตี้เปิ้นว่า ยามเมื่อปี้น้องเป๋นดี จะไปหา ก็คือบ่ต้องไปหา เขาเป๋นดีมีฮั่ง เฮาเป๋นปี้เป๋นน้องบ่ต้องไปหา เพราะเหมือนอย่างไปบอกหื้อเขาฮู้ อันเนี้ยกำโบราณเปิ้นว่า เพราะว่าเฮาเป๋นปี้เป๋นน้องไปนี้ กั๋วลอ ยกตั๋วอย่างอย่างเฮารวย หรือซื้อหวยรวยเบอร์ถูกหวย พลิกเป๋นดีมีฮั่งขึ้นมาน่ะ ลองปี้น้องไปหากะ โป๋ หน้าก็บ่งาม อู้ก็บ่ม่วน ตรงกั๋นข้าม ถ้าเปิ้นอื่นไปนี่ โอ้ มา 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 ฉลอง ซื้อนั่นมาเลี้ยง ซื้อนี่มาดูปูเสื่อกั๋น ถ้าปี้น้องไปนี่บ่ตะใด วันนี้ก็เหมือนกั๋น ตางบุคคลปัตต์ก็ใค่ลองแหมกำโล ก็เลยร่ำลาป้อพญาเจ้าเมืองลัมมโคสา แล้วก็จะปิ๊กไปบ้านไปจองไปทดสอบผ่อ ในต๋อนตะวามาเถิงตั๊ดตี้นี่ วันนี้ก็ฟังกั๋นต่อว่าเรื่องราวของสุวรรณพรหมาจักเป๋นจาใด หลังจากตี้บุคคลปัตต์จะไปทดสอบสัปปะกิน้องของตั๋วเก่า ตี้อยู่เมืองกัปปิลวัตถุ ว่าจะเป๋นจาใดก็เจิญทุกท่านตั้งอกตั้งใจ๋ฟัง ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะโต ปัฏฐายะ แต่นั้นไปไปนา ต๋นเจ้าฟ้ายศอาจเสวยราชบุรี นาน 3 ปี๋ อันได้ยังโขดไหม้บ่หายเถิง นางนายหน่อเนาสัปปะกิเจ้าน้องต๋น ตี้กึ๊ดกังวลบ่แล้ว จึงคืนสู่เวียงแก้วธานี หื้อผู้มีเต๊าเก่าจะตันเล่าอำลา ว่าจักไปหานาฏน้องอันอยู่แห่งห้องกัปปิลวัตถุนคร ส่วนผู้ถ่อนต๋นป้อก็ไขจะต่อกำดี ว่าแม่นเจ้าบุญจักไปสู่แดนไก๋ต่างนา ไพยากราอย่ามีสวัสดีเตี้ยงเต้า ตุ๊กค่ำเจ๊าเจยบานแด่เต๊อะนา ว่าอั้นแล้วเจ้าหน่อแก้วโบกขรปัตตายศอาจ ก็ปานางนาฏมธุระจิตตา ตังโยธาอาจกล้าออกบ่ายหน้าเตียวไปสู่เวียงใจ๋ใหญ่กว้าง หมู่จ๊าง หมู่ม้าจ๊างเป๋นสาย เสนาหลายโห่เซ้า สนั่นด้าวแดนดิน พลเตียวตี๋นเป๋นหมู่ บ่ายหน้าสู่ดงรี เจ้าบุญมีหน่อแก้วโขดบ่แล้ว น้องต๋นนำรีปนอ่านหมื่น บ่เกยตื่นสงครามเปื้อไปจาม ต้านตอบเมืองนางน้อยหน่อสัปปะกิ ก็มีหั้นแลนาโส อันว่าเจ้าโบกขรยศใหญ่นำพล นำปนไพร่หลายลำ ลัดดงรามป่ากว้าง บ่อาจอ้างกะนะนา กั๋นเตียวตังมาหิวหอด ก็ยังจอดเซานอน เถิงวันอ่อนผู้เจ้าก็ไต่เต้าผายพัน ได้ 15 วันบ่เศษ ก็รอดสู่เขตปุรี แห่งนางบุญมีสัปปะกิน้องต๋น ก็หื้อรีปนมวลหมู่ จอดยังอยู่ฮิมเมืองโยธาเรืองหนุ่มเฒ่า อำมาตย์เก่าและเสนาเตียวตังมาบ่โหด หลายร้อยโยชน์เป๋นหมาย ก็ตั้งปางย้ายข้างขอก ตั้งยังอยู่นอกปุรี ก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า ยังมีเสนาเก่า ต่างต๋าแห่งนางบุญนา สัปปะกิมันทะลิมาสู่ เป๋นยามอยู่แดนเมือง หันโยธาเรืองยายหยาด แห่งเจ้าน้อยนาฏบุญนา ก็รีบไกล่กล้าฟั่งฟ้าว ไปสู่ดาวหอจันทร์ รีบเร็วปันบอกกล่าวหื้อต้านเต้าพญา อันเป๋นสามิกา นางสัปปะกิแล้วทะริกล่าวจี้ว่า บ่านี้ ข้างขอกแดนเขตนอกเมืองเฮา ข้าเสิกก็เมามวลหมู่แวดล้อมอยู่เป๋นสาย ม้าจ๊างยายเป๋นต๋า โยธากล้ากล้าผะผาบ ถือหอกดาบสะสน ขอหื้อต๋นเจ้าฟ้าอย่าได้จ๊าวางใจ๋ เต้าหอใจ๋ยศอาจ ฟังถ้อยวาดขีญา อันเสนามากล่าวฮ้อนพระเผาเหลือหลาย ก็ปันไม้โอกาสหื้ออำมาตย์ต่างต๋า รีบสัญญาปกเป่า จี้แจ๋งข่าวเร็วไว หื้อคนไปใน ได้ฮู้อำมาตย์กู้เตียมใจ๋ เอาค้อนไหก๋องใจ๋ตะตุ่ม ดังรอดคุ้มวังหลวง คนปั่นป่วงฮู้ข่าว สัญญากล่าวเร็วปัน บอกต่อกั๋น สะเซ้าสนั่นดาวปุรี เสนามีมวลหมู่ โยธาอยู่สะสน โกลาหลอันใหญ่เกิดขึ้นไขว้เวียงใจ๋ ตังปายในปายนอก ผับดาวขอกสีมา พระเต้าผาบปาลายศอาจ ก็หื้ออำมาตย์ต่างต๋น นำรีบปนไปผาบข้าเสิกหยาบแดนไก๋ อำมาตย์เตียมใจ๋บ่จ๊า กั๋นเจ้าฟ้าใค่ปาน ก็รีบเร็วปานฟ้าอ่างฟ้าว ต๋ามต้านเต้าใค่จับหมู่โยธา น้อยใหญ่พร้อมหน้าไขว้แต่งฮัง เอาม้าจ๊างยังใหญ่เสนาหลายใหญ่น้อย ใหญ่เป๋นถ้อยหลายลำ เต๋มสนามใหญ่ถี่ บ่มีตี้ตางเตียว ตุงแดงเขียวกวัดไขว่ เสียงก๋องใจ๋บ่ขาด กั๋นว่าอำมาตย์และเสนา ตังโยธาสี่หมู่ พร้อมหน้าอยู่บัวระมวล กาละควรมาไขว้ เต้ายศใหญ่ปุรี ก็ขี่หัตถีตั๋วกล้า ออกก่อนหน้านำตาง ลัดดงขวาง เตียวไต่นำผลไพร่ไปผาบพาย ข้าเสิกหยาบแดนเมือง ก็มีหั้นแลนา เมื่อนั้นเจ้าโบกขรปตะบุญนา หันโยธามวลหมู่เข้ามาสู่แต่ไก๋ สัญญาไปบ่จ๊า โยธากล้าหลายลำ กั๋นฮู้ความบอกเล่าแห่งเต้าเจ้าปุรีเสนามี พระผาบก็กำหอกดาบสะสน โกลาหลกึกก้องดังทั่วต้องแดนไก๋ ใผเป๋นใผบ่ฮู้ ต่างผาบสู่ต่อต๋าม เจ้าบุญนามาโบกขรปตะ บ่ลดละถอยหนี หื้อโยธามีจ๊างม้าสู้เสิกกล้าทรณา ส่วนเต้าผาบปาลา กัปปิละนครยินอาวรณ์หลายหลาก หันข้าเสิกมากเหลือต๋า หันโยธาไพร่น้อยได้กลาดกล้อยบำวาย ตี้หล่อต๋ายนั้นใส่ สู้บ่ได้ถอยหนี เข้าปุรีเมืองกว้าง ต๋นเจ้าจ๊างยศอาจ ก็ปาเอาอำมาตย์ตังหลาย รีบผ่านผายคืนสู่ยังตี้อยู่ปุรี ก็มีหั้นแลนา ตี้นั้นเจ้าโบกขรปตะบ่จ๊า ปาเสนากล้าตวยไป ฮอดเวียงใจ๋ผาสาทแห่งเต้าราชกัปปิลวัตถุ กัปปิละนคร พระภูธรนั้นใส่ สวะดาบไว้วางลา รีบย่อมือสากุมกล่าวไข บอกเล่าเสนาตังโยธามวลหมู่ หื้อย่อยมอยู่จุคนคน ส่วนว่าต๋นเจ้าฟ้าหันเสิกกล้าย่อยม ยังขี่คมขุนคอง หื้อนางนาฏน้องบ่หาย จึงผันผายย้ายบาท กำผมนางนาฏสัปปะกิ หนอดเนา กำลากเข้าไปสู่ยังตี้อยู่นอกเมือง ย้อนกำเคืองบ่แล้ว ตี้นางหน่อแก้วปั๋นข้าวอันบูดเน่าเหลือกิ๋น ฝังไว้ดินเมื่อก่อน กั๋นลากนางน้อยอ่อนมาฮอด ก็ยู้นางตอดลงไป รีบเร็วไวบ่จ๊า ตี๋นย่ำอกนางหนอลาเร็วปัน สองมือผันขูดเข้าอันบูดเน่าฝังไว้นา กันว่าได้เอายัดปากนาง นางอือคลางดิ้นดาว จ๋าตันกล่าววอนขอ ว่าขอเต๊อะหนอ เจ้าปี้อย่ากึ๊ดถี่นำนา แต่ก่อนมานั้นไส้ ข้าน้องไท้ผิดไป ขออภัยหื้อน้องอย่าขุ่นข้องหมองขี โต้ษนั้นมีไม่มาด ขอปงขวาดวางลงแด่เต๊อะ ตี้นั้นเจ้าโบกขรปตะก็ยังบ่ละกำขอ กำเอาคอหนอเนา เอาแก่งเก่าบูดล้ำ ยัดนำซ้ำเข้าปากนางอั๊วฮากเป๋นสาย ดังจักต๋ายมวยมางต๋น เจ้าจางยศอาจยังเอามือฟาดตบหน้านางหนอลาวอนขอ ว่าขอเต๊อะหนอ ขอเต๊อะหนอ ปี้ไท้ ขอยังไว้รอรา ข้าจักมรณา เมียนจาติเจ้าน้อยนาฏซ้ำตี๋ ตังหลายตี้ใจ๋ใจ๋ยังกล่าวไว้ขีญา ว่าเมืองนี้นาฮู้ไว้ ได้เป๋นใหญ่เตวี เยียะอวดดีล้ำเก๊า ว่ากูเป๋นเจ้าเหนือหัว ใผก็กลัวผ่านญาณ หรือสถานอาชญา กูมาแอ่วหาเมืองนั้น สังบ่กึ๊ดดั้นไปยาว บ่สืบสาวหื้อถี่ ว่ากูเป๋นปี้เมืองนา ได้อดสามาแอ่วเมืองซ้ำสะแววไขจา ว่ากูอนาถายากไร้ บ่หอนใจ๊ปี้กู แสงอินดูมากเต้า เอาข้าวเน่าปันไป กูเจ็บใจ๋ เหลือล้ำจักตี๋ซ้ำเมืองต๋าย ส่วนนางบุญผายนั้นไส้ ก็ฮ้องไห้วายวายเสียงดัง หลายใจ๊จาดังรอดฟ้าปายบน ก็มีหั้นแลนา ตะตาสะโกสะเปเต ดังนี้แล ตะตากาละนั้นไส้ เตปะไท้อินตา ได้ยินขีญาล่ำร้องสนั่นก้องปายบน อินตาต๋นเจ้าฟ้าเล็งผ่อหน้าจุมปู ก็หันบุญจูหน่อไท้ ร้องล่ำไห้นำหน้า ย้อนผาต๋าเจ้าปี้ได้กึ๊ดถี่มาตี๋ สันใดดีนั้นเล่า เฮาเป๋นเจ้าเมตต๋า ควรหื้อเตวดาน้อยนาฏ ไปห้ามขาดเร็วไวคะนิงนาย เมียนแล้วก็เรียกนางแก้วเตวดาตังหมู่มาพร้อมหน้า ไขบอกว่าปันหมายเก๊าสุดปาย ได้ฮู้เข้ามวลหมู่เตวดา กลัวนำหน้าแต่เล่า เขากั๋วเจ้าโบกขรปตา ใผบ่อาสาผาบได้ ยามนั้นยังมีนางนาฏไท้บุญมี มีฤทธีหลายแล ใผบ่แผ่มาปาน มีนามขานกล่าวถ้อยว่านางยอดซอยสังขยา นางหากอาสามาผาบหื้อสลาบบัดเดี่ยว อินตาเขียวธิราชก็หื้อนางนาฏลงสู่ยังตี้อยู่มนุษย์สา นางสังขยาบ่จา ลงสู่หน้าหน่อเมืองคน ก็นางตะมนมาฮอด ก็เตียวดันสอดพันภาย นางจะไล่บ่ขาด ด่าเจ้าน้อยนาฏหลายตี้ ว่าเป๋นจายดีพุงออกอกสามศอกลำสัน มาเต๊กวันนางญิง หรือบ่ฮู้คิงฮู้ตั๋ว กั๋นเมามัวเหล้าคืน หลับบ่ตื่นฝันไปแลนา ตังสุตวาในกาละนั้นไส้ เจ้าหน่อไท้โบกขรปัตตา ได้ยินขีญากล่าวถ้อยแห่งนางยอดซอยเตวดา ยินโกธาโขดไหม้ สวะนางนาฏไท้สัปปะกิ หล่อเข้าติไล่ตี๋นางบุญมีบ่จา นางหน่อลาเตวดา ก็รีบไกล่กล้ารีบหนี เจ้าบุญมีก็เลยไล่ไปผับไขว้แห่งห้องโขงแห่งห้องแดนดิน นางเป๋นตุ๊กขินหลายหลาก ตุ๊กข์ลำบากเคืองใจ๋ หลบหลีกไปจะใจ๋ บ่อาจป๊นได้นำนา ตะตาในกาละนั้นไส้ ยังมีหางตุงใหญ่ติ๊บเกี่ยวกอด หวั่นเสียวสอดนางไว้ บ่หื้อนางได้ไปไหน เจ้าหอใจ๋ยศอาจกั๋นไปตันนางนาฏดังอั้น ก็กอดกั๋นต๋ามใจ๋แล้ว ป่อยนางไปบ่จาแลนา ตี้นั้นหมู่นางเตวดาตังหลาย อันอยู่หยาดใหญ่บนฟ้า หันนางหน่อลาสังขยา หื้อมนุษย์สากำกอดเอาตุ้มตอดลงไป เป๋นสันใดนั้นไส้ ปากั๋นใคร่หัวใส่สะเซ้า ฮ้องเอิ้นเป่าสัญญา ว่าได้เป๋นเตวดาบุญกว้างใจ๋ ใฝ่อ้างตางถ่อยกับจายหนุ่มน้อยโลกไต้ ปาหื้อได้เสียสะหลี รูปโฉมดีใจ๊จา ฤทธิกานำหน้า นางสังขยาเตวดา ยินละอาเผิดเปิดหน้า บ่จ้างว่ากำใด บ่อาจจักไปเมืองฟ้า เลยอยู่ป่าดงนา เป๋นรุกขาเตวดา ตั้งแต่นั้นมาก่อนกี้ เถิงเดี๋ยวนี้ปัจจุบัน ก็มีหั้นแลนา นิติตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุสุวรรณพรหมมา ผูกตี้ 15 ต๋อนตี้ 2 ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนเจ้าข้าตังหลาย ได้ติดต๋ามสดับฮับฟังธรรมเตสนาสุวรรณพรหมมา อันเป๋นผูกตี้ 15 จบปริปุณณังไป วันพูกก็จะได้ขึ้นผูกตี้ 16 เรื่องราวในต๋อนนี้หลังจากตี้พญาโปกขรปัตร หลังจากตี้ได้มา ถ้าต๋ามภาษาบ้านเฮาก็คือ จะมาแก้เผ็ดน้องแหมกำ หลังจากตี้เจ็บช้ำน้ำใจ๋ มาแอ่วหาน้องดีๆ แล้วก็ใค่ทดสอบทดลองกำโบร่ำโบราณตี้เปิ้นว่า มันจะเหมือนแต๊กับบ่แต๊ โบกขรปัตก็เลยถอดเครื่องทรง เครื่องทรงพญาออก นุ่งผ้าปุ๊ดผ้าขาด อันนี้ถ้าใผจ๋ำได้เน่อ เรื่องราวในต๋อนก่อนปู้นนะ ว่าจะไปทดสอบความฮู้สึก ความฮัก ความเคารพนับถือ ระหว่างปี้กับน้อง กับสัปปะกิผู้เป๋นน้อง พอไปเถิงก็เปลี่ยนเครื่องทรง นุ่งผ้าปุ๊ดผ้าหนาบ ผมเผ้ารุงรัง งกงกเงิ่นเงิ่น เอาขี้ฝุ่นเข้าตาแข้งตาขา ผ่อมันว่าปู่พราหมณ์ชูชกหั้นเนาะ ลองเข้าไป เสนาอำมาตย์กะตะบ่หื้อเข้าน่ะ อย่างคราวก่อนน่ะ อันนี้เรื่องราวในต๋อนก่อนเน่อ เอามาเล่าซ้ำแหมกำ ปรากฏว่าสัปปะกิหันฮู้ว่าเป๋นปี้เป๋นอ้าย แต่กั๋วบ่เป๋นตี้ยอมฮับของจาวบ้านจาวเมือง กั๋วพญาเจ้าเมืองก็คือผัวตั๋วเก่า จะรังเกียจว่าตั๋วเก่าเนี่ยมีฐานะหลักฐานตุ๊กข์ยาก ก็เลยบอกว่า เออ ใผบ่ฮู้ ข้าบ่มีปี้บ่มีน้อง ปายบ่ปอ สั่งอำมาตย์สั่งเสนาเอาข้าวบูดแก๋งบูด ไปหื้ออ้ายตั๋วเก่ากิ๋น ความเจ็บช้ำน้ำใจ๋นั้นเก็บไว้ จ๋นกระทั่งไปปราบปรามอริราชศัตรู๋เมืองต่างๆ เสร็จก็ลองจะย้อนไปแหมกำเลาะ จะมาผ่อ กำนี้มาในร่างของกษัตริย์ มาเต๋มยศ เอาเมียใหม่มาตวย แล้วก็มีเสนาอำมาตย์ตวยมา มาต๊ารบผาบ จ๋นกระทั่งรบผาบกั๋นได้ หมู่จาวบ้านจาวเมืองยอมสิโรราบ แล้วก็ได้แจ้งหื้อว่า เออ นางเนี่ยมันใจ้ใผตี้ไหน น้องข้าเนี่ย ด้วยความโขดเปียคอได้ก็เอา ลากคอไปปู๊น ตี้ฝังแก๋งบูดแก๋งเน่าไว้ตี้ฮิมประตู๋ปู๊นน่ะ แล้วก็เอาออกมา ยัดปาก ถ้าถามบ้านเฮาเนี่ย มึงหันละ มึงเอาแก๋งบูดแก๋งเน่ามาหื้อกูกิ๋นนะ มึงบ่ฮู้ มึงขันบดใส่ลุบลับลุบลับอะเนาะ โอ้ น้องก็บ่ฮู้จะว่าจะใดอะ ยอมฮับหมด ขอโต้ษขอโพยปี้ อันเนี้ยญาติโยมตังหลาย เถิงแม้นเฮาธรรมดาสามัญนี่ก็โขดนักแกเนาะ มาหาปี้หาน้องบ่ฮับบ่ต้อน บ่ว่า อันนี้สบประมาทกั๋นล้ำไป เอาแก๋งบูดแก๋งเน่าหื้อกิ๋น ตังๆ ตี้เกิดออกตี้เดียวกั๋นมา ป้อเดียวแม่เดียวกั๋นน่ะ อย่างน้อยก็หน้าตี้ถนอมน้ำใจ๋เนาะ โอ้ ถ้าจะโขดนักแก ตึงตบตึงด่าสะปะสะปัน โอ้ ถ้าจะป่อยไปแต๊ๆ ดีบ่ดีจะต๋ายแต๊โล ฮ้อนเถิงเตวดาปู๊นน่ะ ฮ้อนเถิงองค์อมรินทร์พระอินทร์เจ้าฟ้า ก็เลย โอ้ อั้นบ่ได้โล จะเป๋นบาปใหญ่บาปหลวง ก็เลยสั่งเตวดา ขอตึงเตวดาลงมารบมาผาบ เตวดาก็อาสาลงมาผาบ ลงมาปราบ เอ้ยเต๊อะ กำเมืองฮ้องมาผาบ กำไทยก็คือปราบปราม จ๋นกระทั่งลงมาได้แล้วก็ปราบปรามกั๋นได้ โอ้ พอเตวดาซึ่งมีตั๋วอันบริสุทธิ์มาถูกต้องป้อจาย อันนี้ตางบนก็เริ่มผ่อละ โอ้ บ่ได้ละ ผิดระเบียบ ก็เลยบ่หื้อขึ้นสวรรค์ละ ขึ้นไปก็บ่ได้ละ เอ้า เนี่ยจะใด ก็เลยต้องมาเป๋นรุกขเตวดา ปกปักฮักษาป่าไม้ ตั้งแต่บัดนั้นมาจ๋นเถิงบัดนี้ เรื่องราวจะเป๋นจะใด เวลามันน้อยจะหมดหำละฮะ ก็เดี๋ยวก็ก้อยเอาเล่าต่อวันพูกแหมกำเนาะ ในเรื่องราวของสุวรรณพรหมมา ก็เหลือแถมสองผูกป๋าย สามผูกเนาะ วันพูกจะเป๋นผูกตี้ 16 17 18 ต๋ามลำดับไป สุดท้ายก็ผูกตี้ 18 เนาะ ก็จะจบ วันนี้ก็ป๋งวางไว้เต้าอี้ก่อนเนาะ เฮาก็ปบปะกั๋นกู้เจ๊ากู้เจ๊าเนาะ หมุนคลื่นมาปบมาปะกั๋นได้ ตุ๊ลุงอยู่ตี้นี่ทุกวัน 6 โมงเถิง 7 โมงเนาะ วันนี้ใผฟังอยู่ตี้ไหนตางใด ก็โทรศัพท์เข้ามาร่วมในรายก๋าน วันนี้จะมีโยมแม่ปราณี พยัคฆไคหพล หนองแต้น สันป่าตอง แจ้งมาตะวา วันนี้จะเข้ามาถวายสำรับกับข้าว อะหยังอ้อ สำรับกับข้าวตี้จะเอามาตาน เห็ดถอบ อี่แม่เปิ้นแจ้งมาละ ก็บ่เป๋นหยัง ก็เดี๋ยวสักกำก็คงจะเถิง แล้วก็โยมจาก โยมปี้สุจิราจากดอยสุเตพก็จะลงมาวันนี้ ก็อนุโมทนา เจริญปอน แม่บัวคำ ว่าจาใด ฮัลโหล ว่าใดแม่ เจ้า ฟังอยู่เจ้า อนุโมทนาเน่อ เจ้า โยมแม่บัวคำ ก่ำปูคา แม่เฒ่าบัวเงิน ว่าจาใด ฮัลโหล ฟังอยู่เน่อ ตุ๊ลุง นี่หยังอยู่ เจ้า นี่หยังอยู่ อะไรหยังเจ้า อ๋อ นึกว่าหดน้ำดอก ยังบ่หดเลย อนุโมทนาเจ้า เน่อ ฟังเน่อ ตุ๊ลุงเน่อ สาธุ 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 แม่เฒ่าบัวเงิน บุญชัย จากแม่ริม อนุโมทนาขอบคุณตวย ขอบคุณญาติโยมตังหลายเน่อ ตี้ติดต๋ามฮับฟังโทรศัพท์เข้ามา เจริญปอน ไหว้สาครับ ท่านพระครูจากแม่ออนครับผม อนุโมทนาเน่อ สาธุ สาธุ จากแม่ออนสันทราย แม่ออนสันกำแปง บ่ใจ้สันทราย ได้โทรศัพท์เข้ามา เจริญปอน แม่บุญปัน มีงาน ใจ๋สถาน เจดีย์เก้ายอด ว่าใด พระครูบอก ฟังพระครูบอกนะจ้า เอาดอกแผ่ไปได้ไปวัดอะ ก็อยู่บ้านนะกะ เยียะต๋ามบอกไป เจ้า เจ้า แล้วก็ค่ำมาเปิ้นก็อันไปสวดมนต์กั๋นนะ เอาบ่หลาย เปิ้นไปได้ก็ไป ไปบ่ได้ก็อยู่บ้านกั๋นเน่อ เจ้า เจริญ ปี๋แล้วนี่รอดหมดเถอะไป วันนี้ใครจะไป ถ้าไปได้ก็ไป ไปบ่ได้ก็บ่ได้ไป ไปก็ใส่หน้ากาก นั่งระยะห่าง จะไปอู้กั๋น เจ้า อยู่ห่างกั๋นนะกะ ดีละ ด้านเนี่ย ดีละ อนุโมทนาเน่อ แป๋งใส่ต้องใส่ปู้หื้อกู้ศีลนะ สาธุ สาธุเนาะแม่เน่อ เจ้า เจ้า แม่บุญปันมีงานใจ๋สถาน เจดีย์เก้ายอด ไปวัดก็จะไปละไปลืมเน่อ ใส่หน้ากาก ตี้ไปได้ก็ไป บ่ใจ้เปิ้นบ่หื้อไปนะ ไปได้ แต่ว่าในช่วงนี้นั่งระยะห่างกั๋นหน่อย แล้วก็ตางตี้เปิ้นบอก เปิ้นว่าอย่างช่วงนี้ อย่างตี้วัดวังสีคำนี่มาใส่บาตรใส่หยังเสร็จก็ปิ๊ก ตั้งจิตอธิษฐาน ปู๊น ได้เวลาหมดแล้วกา ตุ๊เจ้าเปิ้นปั๋นปอนตวยก้นอี้เต๊อะ เฮาจะมานั่งกั๋นเป๋นหมู่เป๋นหยังกู้เตื้อ มันก็ยังบ่ป๊นเตื้อ เปิ้นยังประกาศภาวะฉุกเฉิน ประกาศระเบียบต่างๆ เปิ้นยังบ่ป่อยล็อกเตื้อ สังเกตผ่อ งานใหญ่งานหลวง งานประเวณีต่างๆ ตี้เกยมีในรอบเนี้ย เจ้นเฮานี่บ่ล้ำได้หันนะ บ่ได้หันหยัง บ่ได้หันมาดักปิ้งอย่างเงี้ย ผ่อเข้าขันดอก เดือน 8 เข้า เดือน 9 ออกอะ เปิ้นเข้า เปิ้นใส่อินทขีฬมาได้ 3-4 วันละ ก็ดักปิ้งทำเฉพาะพิธีสงฆ์ ไม่อนุญาตให้บุคคลภายนอกเข้าไป กู้เตื้อนี่เปิ้นใส่ขันดอกอินทขีฬ ปู๋จาอินทขีฬกั๋นวันค่ำคืนฮุ่ง ปี๋นี้เงียบปิ้ง วันวิสาขบูชาตี้ผ่านมาก็ดักปิ้ง วัดพระธาตุเจ้าหริภุญชัยละปูนส่งน้ำ วัดพระธาตุดอยสุเทพส่งน้ำ น้ำสงฆ์พระราชทาน ก็เปิ้นทำเป๋นก๋านภายใน นิมนต์พระเจ้าพระสงฆ์แปดต๋นเก้าต๋น ทำเป๋น บ่ละประเวณีเดิม แต่มันบ่มี เปิ้นบ่หื้อญาติโยมเข้าไปหลาย เปื้อเป๋นก๋านป้องกั๋นก๋านระบาด เพราะฉะนั้นวัดวาอารามต่างๆ ก็เหมือนกั๋น ถามว่าไปใส่บาตรได้ก่อ ตุ๊ลุง ไปได้ แต่กู้เตื้อนี่เฮาใส่บาตรเสร็จ ใส่ขันดอกเสร็จก็จะนั่งอู้โจ๋เจ๋สนทนากั๋นไป รอมันพร้อม ตุ๊เจ้าขึ้นวิหาร จะได้ไหว้พระสวดมนต์เดินบิณฑบาต แต่บ่าเดี่ยวนี้งด เพราะว่าโรคระบาดมันยังบ่ไปตางใดเตื้อ ยังเวียนวนเวียนวนอยู่นี่อยู่ อดใจ๋เอาเน่อ จ๋นกว่ามันเข้าสู่ภาวะปกติ ก็ก้อยว่ากั๋น ปี๋นี้แต่ละวัดแต่ละวาศรัทธาก็ฮู้สึกว่า โอ้ เงียบเหงา ก็เลยเอาศีลธรรม เอาเสียงธรรมจากตางวิทยุนั่นเน่อ เป๋นกู้เป๋นกิมไป บ่ใจ้ก้าศรัทธาง่อมเหงานะ ตุ๊เจ้าก็ง่อมก็เหงา วัดวาอารามก็ดักปิ้ง ใผใค่มา มาได้ก็มาได้ บ่ใจ้ว่ามาบ่ได้นะ มาได้ วัดวังสิงห์คำบ่ปิด บ่ได้ปิดประตู๋ เปิดต้อนฮับอยู่ แต่ว่าพิธีใหญ่ๆ เปิ้นบ่เอา เปิ้นบ่หื้อจัด เฮามากั๋นสองสามคน ก็ยังมีมาเรื่อยๆ อยู่ ญาติโยมกึ๊ดฮอดกึ๊ดเติงหาก็มาได้ มาร่วมมาแอ่วกั๋นก็ได้ สี่สาห้าคน เก้าคน 10 คน มาก็นั่งอู้กั๋นสนทนากั๋นห่างๆ กั๋นไป ตี้สำคัญก็คืออย่างตี้บอก ไม่ละหน้ากาก ล้างมือ อันนี้ แต่ว่ามันลำบาก ไปตี้ไหนมาใส่หน้ากากตะป๊อบตะแป๊บ หายใจ๋ก็ฝืดนะ เปิ้นก็เลยบ่ใค่ไป แต่ถ้าอยู่บ้านอยู่จองได้ก็ดี ก็ขอแจ้งญาติโยมตังหลาย ในส่วนของก๋านหล่อพระ ก๋านสร้างแต้นพระ ก็ดำเนินก๋านบอกบุญญาติโยมเฮาไปเรื่อยๆ เนาะ โดยเฉพาะเฮาจะได้สร้างมณฑป สร้างแต้นตี้ สร้างตี้ประทับพระเจ้าทองคำ ก็จะต้องใจ๊งบแหมนักอยู่ ญาติโยมศรัทธาใค่หื้อใค่ฮอมก็ฮอมได้ หรือว่าช่วงนี้วิกฤตอยู่ ตุ๊ลุงก็บ่เป๋นหยัง บอกไป บ่บอกจะลืมไปบ่ได้ ใผจะมาแอ่วมาเยี่ยมมาทำบุญตี้วัดก็มาได้อยู่ บ่ใจ้ว่ามาบ่ได้เนาะ อย่างวันเนี้ย โยมแม่ปราณี พญาไคพลได้โทรบอกจะเข้ามาก็มาได้ วันก่อนๆ ก็มีญาติโยมเข้ามา ก็ต้อนฮับทุกท่านอยู่ ใผจะอู้ ใผจะจ๋า จะรายงานตั๋วเข้ามาเนาะ เจ๊านี้ยังมีสองสามสาย โอ้ บางทีวันปุ๊ด บางทีวันเสาร์นี่ โป๊ดโธ่ กำตังอื่นก็โทร ของเฮาก็กั๋วอายเปิ้นเนาะ โทรเข้าโละๆ วันนี้ปี้น้องตังน่าน ปี้น้องตังเวียงป่าเป้า จากอื่นๆ วันนี้เปิ้นบ่ได้ลิงก์ไป ถ้าเป๋นวันปุ๊ด วันเสาร์นี่เปิ้นลิงก์สัญญาณไปหลายจังหวัด ก็จะมีญาติธรรมโทรเข้ามา วันนี้อยู่เจียงใหม่ล้วนๆ ดักปิ้งมีสามสาย ไปวัดอี้ ฮะ ไปก้า ดักปิ้งบินบอย บ่ลุกเตื้อก้า เพราะจะ 7 โมงละ อ่ะ ใผฟังอยู่ตี้ไหน รายงานตั๋ว หมู่ใหม่ๆ ตี้ฟังอยู่จะไปฟังบ่ได้นะ ฟังก้า ฟังตุ๊ลุง แต่บ่โทร อันจะโทรเมื่อใด ยามมันดักปิ้ง แต่ว่ามาตอนก่ำลังจะจ๋ำวัดตังคลื่น 96 ตุ๊ลุง ยังดักปิ้ง ฮะ โทรทวง บ่าเดี่ยวนี้ ถ้าจะจ๋ำวัดต้องปิดโทรศัพท์ก่อนนะ อันบ่ได้จ๋ำวัดบ่ได้พัก บ่ายๆ ฮู้บ่ายกี่โมง หมู่หัวกึ๊ดจะได้กระเปียกกระโทรไป บ่าย 2 บ่าย 3 นี่ตุ๊ลุงปิดโทรศัพท์ก่อน อันแต่ก่ำลังจะจ๋ำวัด ก่ำลังพักสักกำ เออ ขนต๋าก่ำลังจะไป ตะแลด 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 บ่ได้ละ อ้าว เจริญปอน เจ้า เจริญ อัน พระอาจ๋ารย์ จะมาเจริญปอนตุ๊เจ้าแหมเน่อ ไหว้สาเจ้า เออ จากไหน จากสันทรายป้าวเจ้า เออ หมู่เดียวคนเดียวเตี้ยเนาะ ป้าวเนาะ เจ้า เออ มีคนเดียวเจ้า เออ ดีละ คนเดียวก็อู้กั๋นได้เนาะ เจ้า ฟังทุกวันนะเจ้า เออ ดีละ โมทนาสาธุเน่อ เจ้า เมืองป้าว ตึงอำเภอป้าวนะ มีคนเดียวเตี้ย รายงานตั๋วตึงวันตึงวัน ขอบคุณเน่อโยมแม่เน่อ ตี้แจ้ง ดีกว่าเปิ้นบ่โทร เมืองป้าว อี่แม่เปิ้นโทรมาฟังตึงวัน แล้วก็แจ้งเข้ามาตลอด ก็ขออนุโมทนาบุญตวย มีแหมก่อ ถ้าบ่มีจะได้ล่ำได้ลากั๋น ก็เดี๋ยวจั่งล้ำเวลา จะไปเบียดใก้ปู้นนะ ก็จะหมดเวลาตะโละตะโละละละ แล้วมันฮับบ่ได้ ฮับบ่ได้เพราะอะไร มันจะไปเบียดเวลาของเปิ้น ก็เดี๋ยวเกิดอู้คาบเกี่ยวเวลา มันลำบาก มีก็เอ่ย ไม่มีก็จะล่ำลาละ เหลือเวลาแหมนาทีป๋ายนะ ตังใต้ ตังเหนือ ตังใต้ดักปิ้ง ลำปางเหรอ มีฟังก่อวันนี้ เจ้านี่ก็ว่าเมาไปเก็บเห็ดถอบ ปี๋นี้ฝนก็บ่ตกนักเตื้อ แต่เห็ดถอบนักอยู่เน่อ ก่ำลังเริ่มละ เริ่ม เมื่อมาเป๋นสาวนี่มันบ่ใค่มาเตื้อ บ่าเดี่ยวนี้เริ่มเฒ่าละ ขอบคุณกับโยมแม่จันดี วิสุทธินันท์เน่อ โยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว วันนั้นเปิ้นก็กึ๊ดฮอดกึ๊ดเติงหาตุ๊ลูก เปิ้นว่ากั๋วบ่ได้อันหยัง ฉันเห็ดถอบก่ะ วันนั้นเปิ้นเอาเห็ดถอบ เอา โอ้ หลายอย่าง ทุเรียน เห็ดถอบ แมงมัน ส่งมา ก็ขออนุโมทนาบุญตวย เจริญปอน สายสุดท้าย เออ จากใผตี้ไหน บ้านใหม่ร้องวัวแดงเจ้า เออ บ้านใหม่ร้องวัวแดง สันก๋ำแปงเนาะ เจ้า เออ สาธุ อนุโมทนาเน่อแม่เน่อ เจ้า เออ บุญฮักษา เจริญปอน เออ ตะแลดหลุดไป จบพอดี เวลาหมด หมดเวลาเน่อ ขอนำรายการจากญาติโยมศรัทธานาบุญไปก่อนเนาะ วันนี้โทรเข้าหาตุ๊ลุงเหียสี่สาย ห้าสาย ก็ขอขอบคุณทุกท่านฮะ มันจะเป๋นจะเยียะ กำเวลาหมดอะ ตะแลด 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 หมดเวลา หมดยก กำจะหมดเวลาละ ตะแลด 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 ผ่อเฮาตวย ถ้ามันจะใก้จะ 7 โมง ไม่ต้องโทรละ ฮับบ่ได้ มันจะไปเบียดเวลาเปิ้น เอาละ ขอล่ำขอลากู้คู่กู้คนไปก่อนเน่อ ปะกั๋นใหม่วันพูก อยู่ดีมีสุขเหมือนกั๋นทุกต๋นทุกองค์ ทุกท่านทุกคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง